요 근래 따뜻했던 날씨가 지나가고 28일부터 다시 한반도에 돌풍과 함께 눈폭탄이 떨어진다고 합니다. 또한 29일에는 영하 15도까지 떨어지는 급속 한파가 찾아와서 널뛰기 날씨로 기온폭이 매우 크겠습니다. 북쪽에서 차가운 북풍이 내려와서 한반도의 따뜻한 공기와 만나면서 짧지만 강하게 눈이 내릴 것인데, 이번 눈은 돌풍을 동반한다고 합니다. 바람이 아주 강해서 해안 지역과 제주도 지역은 시속 45km에서 65km, 산지에는 순간 최고 풍속 90km가 넘는 곳도 있겠습니다. 또한 폭탄 저기압이 동해에 생성될 것인데 1018헥토파스칼의 저기압 전선이 한반도 쪽으로 오면서 992헥토파스칼로 맥렬이 낮아져서 폭탄 저기압이 되는 것인데, 등압선 간격도 좁고 북풍이 유입돼서 강한 바람과 한파와 큰 눈이 내리겠습니다. 이 폭탄 저기압이 일본에도 많은 폭설이 내릴 것인데 1월 30일에 일본 홋카이도 지역은 많은 수증기가 유입되어 또 한 번 기록적 폭설이 내릴 것으로 예보됩니다. 기온의 변동이 큰 만큼 건강관리에 유의하셔야겠습니다.